ไปลูกไป เรื่องบอกกล่าวเจ้าที่เจ้าฐาน ลูกหลานทีมงานดงบังยุคใหม่ยุคเก่า ยุคปัจจุบัน ในนามของ กันยพัฒน์ นำมาสู่เพื่อชัยชนะ เป้าหมายคือรางวัล 50,000 บาท ขอให้ขึ้นสูงสูง ลงซาซา ตกใกล้ๆ ได้เยอะๆ ปัจจุบันจงโชคดี สาม สอง หนึ่ง ไป เบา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  สมัยไหน ไปลูกไป อ้าว จังหวะสุดท้ายเป็น จึ๊กจักอีกแล้วนะครับ เบิ่งเลยลูก เบิ่งอยู่นี่ละ เอารุนแรงเลยนะครับ โอ้ ไฟลุกท่วมบังเลยครับ ว่าที่แชมป์นะครับ ไอ้เดี๋ยวก็ถ่ายยังก็ พ่อมันแห้ง แต่ว่ายังสมบูรณ์ทุกอย่างนะครับ น้องเรียนนะครับ ว่าที่แช มป์ พอตัดซากละบัด เอาแต่เบามาสู่เลยบัด องศาพอประมาณ ตัวเลขพอได้ลุ้น น้ำหนักอยากล่นอยู่ปลายนิดๆ นะครับ หมุนเด้อ เอาเนี่ยก่อนเลย มันคือลุ่งแบบ อ่ะ เบิ่งไปเรื่อยๆ นะครับ เบิ่งกันไปเรื่อยๆ ขยับพลิกทาวน โอ้ ดากขาดเบิดไป มันเผาหลาย มันเผาหลาย ลูก เผาหลาย ผมบังเลย 110 คะแนนผ่านไป 110 คะแนน เห็นถนัดท่าน ลุ้นองศา ลุ้นระดับนะครับ มีเสียว ลุ้นระดับ ลุ้นระดับ อ่ะ ถ้าเป็นบั้งไฟน้อยเขาก็สิบอกว่าพอเบรกพอเดา พอเบรกพอเบาได้ ดูไปก่อนนะครับ เบิ่งไปก่อน เบิ่งไปก่อนนะครับ อยากเห็นถนัดแฮงนะครับ 150 ผ่านไป อ่ะ บอยหาช่องเลย บอยเด้อ บอยไปหาช่องเลย ข้างล่างมันมีช่องใดบอย ข้างล่าง ติดก็ไปนี่แหล้ว อ่ะ บอยหาช่องไว้เด้อ อ่ะ หาจุดหาช่องไว้นะครับ ซ้ำมันเห็นถนัดนะครับ อ่ะ เบิ่งกันไปนะครับ เบิ่งกันไปเรื่อยๆ นะครับ 180 ผ่านไป ครับ อยาก เอาไว้บ่ บอกพี่บอกน้องว่าลุ้นเกือบไปก่อนเลยหั่น ครับ อ่ะ เกือบนั่นละ มันสิคุบได้บ่นะครับ มันสิฮอดบ่น้อนี่เนาะ ครับ เพราะว่าท้องมันขาดนะครับ กำลังได้ 210 วิ หาช่องสุดๆ แล้วนะครับ อ่ะ เป็นรองท่าน เป็นรอง ครับ เป็นรองครับ เป็นรอง โอ้ นี่คือสายไฟพอดี ในฟ้าพื้นสีออกเริ่มแจ้งขึ้นนะครับ โอ้ย ได้ฮอดหม่องฟงอยู่ดีบัด เอาฮอดบาดฟงก็สิบ่ฮอดคือเก่ามันนั่นแหละ เออ มันกำลังได้ 240 จากหั้นลงไปอีก โอ้ย อ่ะ เบิ่งแล้วนะครับ สรุประดับไม่พอครับ แพ้เลยครับ ระดับไม่พอไม่ไหวหนักเลย ยกไม่ขึ้น ยกไม่ขึ้น แพ้สายไหมนะ กิน คอยโยกคอยหมุน หมุนเลยหมุน ตามลงมา เออ 265 265